DCM30에다가 한 대를 더 조립을 했습니다. 이 제품 같은 경우는 일반적인 케이스보다 확실히 키가 작고 가로는 좀 더 이게 좀 뚱뚱합니다. 조립되어 있는 모습이고요. 1030 에이수스 제품 DDR5 들어가 있습니다. 듀얼 채널로 지금 멤버들 구성을 해놨고 켜보겠습니다. 사무용 PC라고 봐야 되는데 1030 그래픽카드가 있기 때문에 QHD 모니터를 장착한다거나 간단한 롤게임 정도 할 수 있는 그런 PC가 되겠습니다.